హాయ్ అందరికీ నమస్తే, వెల్కమ్ టు మై ఛానల్. కాఫ్, కోల్డ్ అండ్ హెడేక్తో బాధపడుతున్నారా? అయితే ఈ టిప్ ఫాలో అయిపోండి. ఇన్స్టంట్ రిలీఫ్ అయితే దొరుకుతుంది. ఒక బౌల్ తీసుకొని దాంట్లో 1 or 2 గ్లాసెస్ వాటర్ పోసుకొని బాగా మరిగించాలి. వీడియోలో కనిపిస్తున్న దానికంటే ఇంకా హీట్ అవ్వాలి. వాటర్ బాగా మరిగిన తర్వాత విటమిన్ ఈ క్యాప్సిల్ని మనం ఈ వాటర్లో వెంటనే యాడ్ చేసుకోవాలన్నమాట. హీట్ అయిన వాటర్లో ఈ క్యాప్సిల్ వేసిన 2 minutes దాకా బాగా ఘాటుగా అనిపిస్తుంది. అప్పుడు దుప్పట కప్పుకొని ఆవిరి పీల్చుకోవడం వల్ల ఇన్స్టాంట్ రిలీఫ్ అనేది దొరుకుతుంది. సో ఈ టిప్ మీకు నచ్చితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. నెక్స్ట్ వీడియోలో కలుద్దాము. పక్కా దీనికి రిజల్ట్ ఉంటుంది. ఎవరికైనా ఉంటే ట్రై చేసి నాకు కామెంట్ బాక్స్లో కమెంట్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ బాయ్.